އިސްތަށިފުޅުގަ ފެން ފުއްސަވަނީ އެއްފަހަރުއޭ. ވުޟޫ ކުރުމުގަ ފެން ފުހޭ ގުނަވަންތަކުގަ އެއްފަހަރު ފެން ފުހުމުން ފުދޭނެ. ޞަރީޙަކޮށް ސާބިތުވެފައިވަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރައްވާ ހިނދުގަ އިސްތަށިފުޅުގަޔާ ކަންފަތްޕުޅުގަ ފެން ފުއްސަވާފައިވަނީ އެއްފަހަރު ކަމުގައޭ. ވުޟޫގެ ގުނަވަންތަކުގެ ތެރެއިން ދޮންނަ ގުނަވަންތަކުގަ ތިން ފަހަރަށްވުރެ އިތުރު ނުވާ ގޮތުގެ މަތިން އެކި ގުނަވަން އެކި ވަރަށް ދޮވުން ވެސް ހުއްދަވެގެންވޭ. މިސާލަކަށް، މޫނު ތިން ފަހަރު ދޮވެފަ، ދެއަތް އެއްފަހަރު ދޮވުން ހުއްދަވެގެންވޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ވުޟޫ ކުރުމާމެދު އަޢުރާބީއަކު ސުވާލު ދެންނެވުމުން، އިސްތަށިފުޅާ ކަންފަތްޕުޅުގަ ފެން ފުހުން ފިޔަވާ އެހެނިހެން ގުނަވަންތައް ތިން ފަހަރު ދޮންނަވައިގެން ވުޟޫ ކުރެއްވުމަށްފަހު ޙަދީޘް ކުރެއްވި. ވުޟޫއަކީ މިއީއޭ. މިއަށްވުރެ އިތުރުކޮށްފި މީހާ ނުބައިކޮން ކޮށްފިއޭ. އަދި ޙައްދު ފަހަނައަޅާ ގޮސް އަނިޔާވެރިވެއްޖެ. ޚުލާޞާ. ވުޟޫ ކުރުމަށް ޤަޞްދު ކުރުމަށްފަހު ބިސްމިއްލާހި ކިޔުން. ދެއަތް ކުޑަހުޅާއެކު ދޮވުން. އަނގަޔާ ނޭފަތަށް ފެންލުން. މޫނު ދޮވުން. ދެއަތް ދެ އުޅަނބޮއްޓާއެކު ދޮވުން. ބޮލާއި ކަންފަތުގަ ފެންފުހުން. ފައި ދޮވުން. ވުޟޫ ކުރުމުގަ ތަރުތީބު ކުރުމާ މުވާލާތު ކުރުން. ނަމާދު. إنني أنا الله لا إله إلا أنا فاعبدني وأقم الصلاة لذكري. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ތިޔަބޭކަލުންކުރެ މީހެއްގެ ގޭ ދޮރުމަތީގަ ފެންގަނޑެއް އޮވެ، އެއިން ކޮންމެ ދުވަހަކު ފަސް ފަހަރު ފެންވަރާ ކަމުގަ ވަނީނަމަ، އޭނާގެ ގައިގަ އެއްވެސް މިލައެއް ހުންނާނެ ހެއްޔޭ؟ އެބޭކަލުން ދެންނެވިއޭ. އެއްވެސް މިލައެއް އޭނާގެ ގަޔަކު ނުހުންނާނެ. ޙަދީޘް ކުރެއްވިއޭ، ނަމާދަކީ އެފަދަ ކަމެކޭ. ނަމާދު ކުރުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަތައް ފުހެލައްވައޭ. ألا بذكر الله تطمئن القلوب. ނަމާދު އެޅުން. وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ހަމަކަށަވަރުން މީހާޔާ ޝިރުކާ އަދި ކުފުރާ ދެމެދުގައިވާ ހުރަހަކީ ނަމާދު އެޅުމޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. އެމީހެއްގެ ވެރިރަސްކަލާނގެ ހަނދުމަކުރާ މީހާޔާ، އެމީހެއްގެ ވެރިރަސްކަލާނގެ ހަނދުމަ ނުކުރާ މީހާގެ މިސާލަކީ، ދިރިހުރި މީހަކާ މައްޔިތެއްގެ މިސާލެއް. ނަމާދު ކުރާ ތަން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ނަމާދު ކުރާ ތަނެއްގެ ގޮތުގައްޔާ އަދި އެއިން ޠާހިރުވުމަށް ބޭނުންކުރުން ހުއްދަ އެއްޗެއްގެ ގޮތުގަ ތިމަން ކަލޭގެފާނަށްޓަކާ ބިންގަނޑު ލައްވަވާ ދެއްވިއޭ. އެހެންކަމުން ނަމާދު ވަގުތު ޖެހޭއިރު ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހަކު ހުރި ކޮންމެ ތަނެއްގަ އޭނާ ނަމާދު ކުރާ ހުށިކަމޭ. އައުރަ ނިވާކުރުން. ނަމާދުގަ ފިރިހެނުންގެ އައުރަ. ފޫޅާ ކަކުލާ ދެމެދު ފޮރުވުން. ލަދުވެތި ގުނަވަނުގެ ބައްޓަން ނޭނގޭ ފަދަ ދޫ ހެދުމެއް ކަމުގަ ވުން. އައުރަ އެނގޭ ފަދަ ތުނި ފޭރާމަކަށް ނުވުން. ނަމާދުގަ ފިރިހެނާގެ ކޮނޑު ނިވާކުރުން. ނަމާދުގަ އަންހެނުންގެ އައުރަ. މޫނާ ދެއަތްތިލަ ފިޔަވާ މުޅި ހަށިގަނޑު ނިވާކުރުން. ހެދުމަކީ އައުރަ ނިވާވާ ފަދަ ހެދުމެއް ކަމުގަ ވުން. އެތެރެ އެނގޭ ފަދަ ތުނި ފޭރާމެއް ކަމުގަ ނުވުން. ޤިބުލަޔަށް ކުރިމަތިލުން. ومن حيث خرجت فول وجهك شطر المسجد الحرام وإنه للحق من ربك وما الله بغافل عما تَعْمَلُونَ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރައްވާ ހިނދު ކަޢުބާޔަށް ކުރިމަތިލައްވައޭ. ނަމާދު ވަގުތުތައް. إِنَّ الصَّلَاةَ كَانَتْ عَلَى الْمُؤْمِنِينَ كِتَابًا مَّوْقُوتًا. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ސުވާލު ދެންނެވުނެ. އެންމެ މާތްވެގެންވާ ޢަމަލަކީ ކޮބާތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ. ނަމާދު އޭގެ ވަގުތުގަ ކުރުމޭ. ފަތިސް ނަމާދުގެ ވަގުތު. ފަތިސް ނަމާދުގެ ވަގުތަކީ ފަޖުރު ޞާދިގުގެ އަލިކަން ފާޅުވީއްސުރެ އިރު އެރުމާ ދެމެދުގެ ވަގުތެއް. ނަމާދު ކުރުން ނަހީވެގެންވާ ވަގުތު. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ފަތިސް ނަމާދަށްފަހު އިރު އެރުމަށް ދާންދެން ނަމާދު ކުރުމެއް ނުވޭ. އިރު މެދު ޖެހުނީއްސުރެ މެދުން ފިލައްޖައުމަށް ދާންދެން ނަމާދު ކުރުން ވަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަހީ ކުރައްވާފައި. މެންދުރު ނަމާދުގެ ވަގުތު. މެންދުރު ނަމާދުގެ ވަގުތަކީ، އިރު މެދުން ފިލީއްސުރެ އެ އެއްޗެއްގެ ހިޔަނި އޭގެ އިސްކޮޅާ އެއްވަރަށް ދިގުވުމަށް ދާންދެންނެ. އަސުރު ވަގުތު ނުޖެހޭހާ ހިނދެއްގެ. އަސުރު ނަމާދުގެ ވަގުތު. އަސުރު ނަމާދު ވަގުތު ފެށެނީ އެ އެއްޗެއްގެ ހިޔަނި އޭގެ އިސްކޮޅާ އެއްވަރަށް ދިގުވާ ވަގުތުން ފެށިގެންނެ. އަދި އިރު އޮއްސުމަށް ދާންދެން އެ ވަގުތު ދެމިގެންވޭ. އަސުރު ނަމާދު ވަގުތަކީ އިރު އޮއްސުމަށް ދޮންކުރާ ވަގުތާ ހަމަޔަށޭ. ނަމާދު ކުރުން ނަހީވެގެންވާ ވަގުތު. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. އަދި އަސުރު ނަމާދަށްފަހު އިރު އޮއްސުމަށް ދާންދެން ނަމާދު ކުރުމެއް ނުވޭ. މަޣްރިބް ނަމާދުގެ ވަގުތު. އަދި މަޣްރިބް ނަމާދުގެ ވަގުތަކީ އިރު އޮއްސުނީއްސުރެ ރަތްވިލާ އޮއްސިއްޖައުމަށް ދާންދެންނެ. ރަތްވިލާ އޮއްސުމަށްފަހު ދެން ފެށޭނީ ޢިޝާ ނަމާދުގެ ވަގުތު. ޢާއްމު ގޮތެއްގަ ޢިޝާ ނަމާދަށް ގޮވަނީ ރަތްވިލާ އޮއްސުމަށްފަހު ވަގުތުކޮޅެއް ދިޔުމަށްފަހުގަ. އެހެންކަމުން، ޢިޝާ ނަމާދަށް ބަންގި ދޭ ވަގުތު ޖެހުމާ ގާތްވަންދެން މަޣްރިބް ނަމާދު ނުކޮށް ލަސްކޮށްފި މީހާޔަށް މަޣްރިބް ނަމާދުގެ ވަގުތު ފާއިތުވެއްޖެ. ފަހެ، ޢިޝާ ނަމާދުގެ ޖަމާޢަތް ލަސްކޮށްލުމަކީ މޮޅު އިތުރު ގޮތެއް. ޢިޝާ ނަމާދުގެ ވަގުތު. ޢިޝާ ނަމާދުގެ ވަގުތަކީ ދަން ދެބައިވުމާ ދެމެދުގަ އޮންނަ ވަގުތެއް. ނަމާދު ކުރުން ނަހީވެގެންވާ ވަގުތުތަކުގަ ނަމާދު ކުރުން. ޢުޤްބަތު ބުން ޢާމިރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވިއޭ. ނަމާދު ކުރުމާ އަހަރެމެންގެ މައްޔިތުން ވަޅުލުން ތިން ވަގުތެއްގަ ވަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރެމެންނަށް ނަހީ ކުރައްވާފައި. އެއީ، އިރު އަރާގެން އަންނަ ހިނދުގަ ރަނގަޅަށް އިރު އެރުމަށް ދާންދެންނާ، އިރު މެދު ޖެހޭ ވަގުތުން ފެށިގެން، އިރު މެދުން ފިލުމަށް ދާންދެންނާ، އަދި އިރު އޮއްސުމަށް ދޮން ކުރަމުންދާ ހިނދުގަ އިރު އޮއްސެންދެންނޭ. މި ވަގުތުތަކުގަ ނަމާދު ކުރުން ނަހީ ކުރެއްވުމުގެ ސަބަބުތަކުގެ ތެރޭގަ އިރު އަރާ އަދި އޮއްސޭ ގަޑިއަކީ ޝައިޠާނާ އޭނާގެ ދެ ދަޅު އިރާ ދިމާލަށް ދުއްދާގެން ހުންނަ ވަގުތެއް. އަދި އެ ވަގުތަކީ ކާފަރުން އެޔަށް ސަޖިދަ ކުރާ ވަގުތު ކަމުގަ ވާތީއޭ. އަދި އިރު މެދު ޖެހޭ ވަގުތަކީ ނަރަކަ ކައްކާ ދޮން ކުރެވޭ ވަގުތެއް. ގަދަ ހޫނަކީ ނަރަކައިގެ ނޭވާ ކަމުގަ ވާރިދުވެފައިވޭ. ސުތުރާ. ނަމާދު ކުރާ މީހާގެ ނިވާފަތްގަނޑު. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ނަމާދު ކުރަނީ ނަމަ، ސުތުރާއެއް ބަހައްޓައިގެން އެޔާ ކައިރިވެ ހުރެ ނަމާދު ކުރާށޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރައްވާ ހިނދު، އެކަލޭގެފާނާ ފާރާ ދެމެދުގަ އޮންނަނީ ބަކަރިއަކަށް ދެވޭވަރުގެ ޖާގައެކޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރެއްވުމުގަ ސުތުރާއެއްގެ ގޮތުގަ ހިއްޕަވާފައިވާ ތަކެތީގެ ތެރޭގަ މިސްކިތުގެ ތަނބު، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ އޮންނަވާ އެނދުކޮޅު، އެކަލޭގެފާނުގެ ސަވާރީ، އެކަލޭގެފާނުގެ ސަވާރީގަ އަޅުވާ އަސްދާންކޮޅު، ލޮންސިކޮޅު، މިފަދަ ބައެއް ތަކެތި. ނަމާދަށް ހުންނަ މީހެއްގެ ކުރިމަތިން ހުރަސް ކެނޑުމުގަ ހުރި ފާފައިގެ ބޮޑުކަން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ނަމާދަށް ހުންނަ މީހާގެ ކުރިމަތިން ހުރަސް ކަނޑާ މީހަކަށް އެކަމުގަ ހުރި ފާފައިގެ ބޮޑުކަން އެނގޭ ނަމަ، ހުރަސް ނުކޮށް 40 ވަންދެން ވެސް އޭނާ ހުރީހޭ. އެއީ 40 ދުވަސް ކަމެއް ނުވަތަ މަސް ކަމެއް ނުވަތަ 40 އަހަރު ކަމެއް ބަޔާންވެފައެއް ނެތޭ. ދެ ރަކުޢަތް ނަމާދެއް ކުރާނެ ގޮތް. ނިޔަތް. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ޢަމަލުތަކަށް ޖަޒާ ލިބުން ވަނީ ނިޔަތްގެން ގޮތުގެ މައްޗަށޭ. ނިޔަތުގެ މުރާދަކީ އެކަމެއް ކުރުމުގެ ޤަޞްދު ހިތުގަ އޮތުން. ނިޔަތުގެ ގޮތުގަ ޢާއްމުގޮތެއްގަ މީހުން ކިޔާ އުޅޭ أصلي فرض الظهر أربع ركعات ފަދަ ޢިބާރާތްތަކަކީ އެއްވެސް ޙަދީޘަކުން ސާބިތުވާ ޢިބާރާތްތަކެއް ނޫން. އަދި ޞަޙާބީއެއްގެ އަރިހުން ވެސް މިފަދަ ޢިބާރާތެއް ދުވަހަކުވެސް ކިޔުއްވި ކަމެއް އެނގޭކަށްނެތް. މި އުއްމަތުގެ އިމާމަކުވެސް ކިޔުއްވާފައެއް ނުވޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ﷲ ދެކެ ދެކެ ހުރެ އަޅުކަން ކުރާ ފަދައިން ތިބާ އަޅުކަން ކުރާށޭ. ފަހެ ތިބާޔަށް އެކަލާނގެ ނުފެންނަ ކަމުގައިވީ ނަމަވެސް، އެކަލާނގެ ތިބާޔަށް ބައްލަވާ ވޮޑިގެންވާކަން ދަންނާށޭ. ޤިޔާމްގަ ހުރުން. وقوموا لله قانتين. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ތިބާ ކޮޅަށް ހުރެގެން ނަމާދު ކުރާށޭ. އެގޮތަށް ކުޅަދާނަވެގެން ނުވާނަމަ އިށީނދެ އިނދެގެންނޭ. އަދި އެހެންވެސް ނުކުރެވޭނަމަ ދެން އަރިއަކަށް އޮވެ ކުރާށޭ. ތަކްބީރަތުލް އިޙްރާމް. ތަކްބީރަތުލް އިޙްރާމަކީ ނަމާދަށް ވަނުމަށްޓަކާ ފުރަތަމަ ކިޔާ ﷲ އަކްބަރު. އަދި މި ތަކްބީރަކީ ނަމާދުގެ ރުކުނެއް. ތަކްބީރަތުލް އިޙްރާމޭ ކިޔުނީ ނަމާދުގެ ތެރޭގަ ކުރުން ޙަރާމް ކަންތައްތައް ޙަރާމް ވެގެން ދަނީ މި ތަކްބީރުގެ ސަބަބުން ކަމަށް ވާތީ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. ނަމާދުގެ ތަޅުދަނޑިއަކީ ވުޟޫއެއް. އަދި ނަމާދަށް ވަދެވޭނީ ތަކްބީރު ކިޔުމުންނޭ. އަދި ނަމާދު ނިމޭނީ ސަލާމް ދިނުމުންނޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތަކްބީރު ކިޔުއްވާ ހިނދު އެކަލޭގެފާނުގެ ދެއަތްޕުޅު ކަންފަތްޕުޅާ ހަމަޔަށް އުފުއްލަވަތޭ. އަދި ބައެއްފަހަރު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ދެއަތްޕުޅު ކޮނޑުފުޅާ ހަމަޔަށް އުފުއްލަވައޭ. އަދި ދެއަތްޕުޅު އުފުއްލަވާލައްވާ ހިނދު އިނގިލިފުޅުތައް ފޭނުކުރައްވާ ރީތިކޮށް ބަހައްޓަވޭ. الله أكبر. ހަށަން ބަނުމުގަ އަތް ބާއްވާ ތަން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ވާތްޕުޅު މަތީގަ ކަނާތްޕުޅު ބާއްވަވާ މޭމަތީގަ ހަށަން ބަންނަވާ ކަމުގަ ވާރިދުވެފައިވޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރައްވާ އިރު ސަޖިދަ ޖަހާ ތަނަށް ބެއްލެވިއޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ނަމާދުގަ މައްޗަށް ބަލާ މީހުން އެކަން ހުއްޓާލާ ހުށި ކަމެއް. އެހެން ނޫނީވިއްޔާ އެމީހުންގެ ފެނުން ގެންދަވާފަ ހުއްޓޭ. ދުޢާއުލް އިސްތިފްތާޙް. ދުޢާއުލް އިސްތިފްތާޙަކީ ނަމާދު ފެށުމުގެ ދުޢާއެއް. ނަމާދަށް ފެށުމުގެ ގޮތުން މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކި އެކި ދުޢާ ކުރައްވާފައިވޭ. އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދަށް ފެއްޓެވުމުގެ ގޮތުން ތަކްބީރު ކިޔުއްވަވާ ހިނދު، ކީރިތި ޤުރުއާން ކިޔުއްވަން ފެއްޓެވުމުގެ ކުރީގަ ކުޑަ ހިނދުކޮޅަކު ހަނު ހުންނަވޭ. އެހެންވެ ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ. އޭ ﷲ ގެ ރަސޫލާއޭ! ތިމަން ކަލޭގެފާނުގެ މައިންބަފައިން ކަލޭގެފާނުގެ މައްޗަށް ޤުރުބާނޭ. ތަކްބީރު ކިޔުއްވުމަށްފަހު ޤުރުއާން ކިޔުއްވަވަން ފެއްޓެވުމާ ދެމެދުގަ ކަލޭގެފާނު ހަނު ހުންނަވާ ހިނދު ތިޔަ ވިދާޅުވަނީ ކީކޭތޯއޭ؟ ޙަދީޘް ކުރެއްވި، ތިމަން ކަލޭގެފާނު ވިދާޅުވަނީ މިފަދައިންނޭ. اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب. اللهم نقني من خطاياي كما ينقى الثوب الأبيض من الدنس. اللهم اغسلني من خطاياي بالثلج والماء والبرد. އަދި މިނޫން ދުޢާތައްވެސް ސުންނަތުން ސާބިތުވެފައިވޭ. އޭގެ ތެރޭގަ، الحمد لله حمدا كثيرا طيبا مباركا فيه. الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا. ޤުރުއާން ކިޔެވުން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔަވާ ވިދާޅުވާން ފެއްޓެވުމުގެ ކުރިން، ޝައިޠާނާގެ ނުބައިކަމުން ރައްކާތެރިކޮށްދެއްވުމަށް އެދި ދުޢާ ދަންނަވޭ. فإذا قرأت القرآن فاستعذ بالله من الشيطان الرجيم. أعوذ بالله السميع العليم من الشيطان الرجيم، من همزه ونفخه ونفثه. ދެން އެއަށްފަހު މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބިސްމި ކިޔަވާ ވިދާޅުވޭ. އަނަސް ބުން މާލިކް ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވެފައިވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަހަތްޕުޅުގައިވެސް އަދި އަބޫ ބަކުރު ރަޟިޔައްލާހު ޢަންހު، ޢުމަރު ރަޟިޔައްލާހު ޢަންހު، ޢުޘްމާން ރަޟިޔައްލާހު ޢަންހުގެ ފަހަތްޕުޅުގައިވެސް ތިމަންކަލޭފާނު ނަމާދު ކުރެއްވީމޭ. އެބޭކަލުން ނަމާދު ފައްޓަވާ އަޑު އިވެނީ، الحمد لله رب العالمين އިންނޭ. ކިޔަވަން ފައްޓަވާ ހިނދަކުވެސް އަދި ނިންމަވާ ހިނދަކުވެސް އެއިން ބޭކަލަކު ބާރަކަށް بسم الله الرحمن الرحيم ވިދާޅެއް ނުވޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ސޫރަތުލް ފާތިޙާ ނަމާދުގަ ނުކިޔަވާ މީހަކަށް ނަމާދެއް ނުވޭ. ފާތިޙާ ސޫރަތް. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. ސޫރަތުލް ފާތިޙާ ކިޔުއްވާ ނިމުމުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޑު ހަރުކޮށް އާމީން ވިދާޅުވެ ދަންމަވާލައްވައި. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، އިމާމް މީހާ އާމީން ކިޔާ ހިނދު ތިޔަބައިމީހުން ވެސް އޭނާޔާ އެކުގަ އާމީން ކިޔާށޭ. އެހެނީ، އެމީހެއްގެ އާމީން ކިޔުމާ، މަލާއިކަތުންގެ އާމީން ކިޔުއްވުމާ ދިމާވެއްޖެ މީހެއްގެ އިސްވެ ދިޔަހާ ފާފައެއް ފުއްސެވޭ ހުއްޓޭ. އެއަށްފަހު މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީރިތި ޤުރުއާނުން އެހެން ސޫރަތަކުން ކިޔަވާ ވިދާޅުވެލައްވައި. ސޫރަތުލް އިޚްލާޞް. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. ނަމާދުގަ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ސަމާލުވާންވީ ކަންތައްތައް. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވަނީ ލަސްލަހުން ތަރްތީލުކޮށޭ. އެއް އާޔަތާ އަނެއް އާޔަތް ވަކިވާނެ ފަދައިން ކޮންމެ އާޔަތަކަށް މަޑުކޮށްލައްވައި. ރުކޫޢު ކުރުން. ސޫރަތް ކިޔަވާ ވިދާޅުވުމަށްފަހު، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުޑަ ހިނދުކޮޅަކަށް މަޑުކޮށްލައްވައި. އެއަށްފަހު ތަކްބީރު ވިދާޅުވެ، ދެއަތްޕުޅު ކޮނޑުފުޅާ ހަމަޔަށް އުފުއްލަވައި. ދެން އަތްޕުޅު ތިރިކުރައްވާ ރުކޫޢު ކުރައްވައި. ނަމާދުގަ އަތް އުފުލުމުގަ ސަމާލުވާންވީ ކަންތައްތައް. ކޮނޑާ ހަމަޔަށް ނުވަތަ ކަންފަތުގެ ފޫޅާ ހަމަޔަށް ނުވަތަ އެ ދެމެދަށް އަތް އުފުލުން. އަތުގެ ބަނޑުފުށް ޤިބުލަޔަށް ވާނެހެން ބެހެއްޓުން. އަތުގެ އިނގިލިތައް ފޭނުކޮށް ޖައްސާ ފިއްތާފަ ނުބަހައްޓާ ރީތިކޮށް ކައިރިކޮށް ބެހެއްޓުން. އަތް އުފުލާ ހިނދުގަ ނުވަތަ އުފުލުމަށް ފަހުގަ ނުވަތަ އުފުލުމުގެ ކުރީގަވެސް ތަކްބީރު ކީދާނެ. الله أكبر. އަދި އެކަލޭގެފާނު ރުކޫޢު ކުރައްވާ ހިނދުގަ ކަކޫފުޅުގަ ރަނގަޅަށް އަތް ބާއްވަވައި. އަދި ބުރަކަށިފުޅު ލަންބަވާލައްވަވާ ސީދާ ކުރައްވައި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރުކޫޢު ކުރައްވާ ހިނދުގަ އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު ސީދާ ކުރައްވާ ސަޖިދަ ޖައްސަވާ ތަނަށް ބައްލަވައި. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަތްޕުޅު ކަކޫފުޅުގެ މަތީގަ ބާއްވަވާއިރު، އިނގިލިފުޅުތައް ދުރުކުރައްވާ ކަކޫފުޅުގަ ހިއްޕަވައިގެން އޮންނަވާ ގޮތަށް އަތްޕުޅު ބާއްވަވައި. ރުކޫޢުގަވެސް ހަމަޖެހިލުމީ ނަމާދުގެ ރުކުނެކޭ. ރުކޫޢުގަ ކިޔާ ތަސްބީޙަ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ދަންނާށޭ. ރުކޫޢުގައްޔާ ސަޖިދާގަ އޮންނަ ހިނދު ޤުރުއާން ކިޔެވުން ވަނީ ތިމަން ކަލޭގެފާނަށް ނަހީ ކުރެއްވިފައޭ. ދެން ފަހެ ރުކޫޢުގަ ގަދަ ކީރިތިވަންތަ ރަސްކަލާނގެ މަތިވެރިކަމުން ތިޔަބައިމީހުން ތަސްބީޙަ ކިޔާށޭ. سبحان ربي العظيم. އަލްއިޢްތިދާލް. ރުކޫޢިން ތެދުވެ ހަށިގަނޑު ސީދާ ކޮށްލުން. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރުކޫޢުން ތެދުވެވަޑައިގެން އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު ސީދާ ކުރައްވައި. އަދި އެކަލޭގެފާނުގެ ދެއަތްޕުޅު އުފުއްލަވާ ވިދާޅުވޭ. سمع الله لمن حمده. އިޢްތިދާލުގަ ހަށަން ބަނުމާ މެދު. ރުކޫޢިން ތެދުވުމަށްފަހުގަ ހަށަން ބަނުމާ ނުބަނުމަށް ވެސް ޢިލްމުވެރިން ވިދާޅުވޭ. އިޢްތިދާލުގަ ހުންނަވާ ހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވޭ. ربنا ولك الحمد. ބައެއްފަހަރު އެކަލޭގެފާނު މި ދުޢާގަ އިތުރަށްވެސް އެކި އެކި ޢިބާރާތްތައް ވިދާޅުވެފަ އެބަހުރި. ސަޖިދަ ކުރުން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތަކްބީރު ވިދާޅުވުމަށްފަހު ސަޖިދައަށް ތިރިވެވަޑައިގަންނަވޭ. الله أكبر. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަތް ގުނަވަނުގެ މަތީގަ ސަޖިދަ ކުރައްވައި. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ތިމަން ކަލޭގެފާނަށް އަމުރު ވެވިގެން ވަނީ ހަތް ގުނަވަނުގެ މަތީގަ ސަޖިދަ ކުރެއްވުމަށޭ. އެއީ ނިއްކުރި. ދެން އެކަލޭގެފާނުގެ އަތްޕުޅުން ނޭފަތަށް އިޝާރާތް ކުރެއްވިއޭ. އަދި ދެ އަތާ، ދެ ފަޔާ، ދެ ފައިތިލައިގެ އިނގިލިތަކޭ. ސަޖިދާގަ ކިޔާ ތަސްބީޙަ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދާގަ އޮންނަވާ ހިނދު ވިދާޅުވޭ. سبحان ربي الأعلى. ސަޖިދަ ކުރުމުގަ ސަމާލުވާންވީ ކަންތައްތައް. ސަޖިދައަށް ތިރިވުމުގަ ދެއަތުގެ މައްޗަށް ތިރިވުން. ސަޖިދާގަ އޮންނަ ހިނދުގަ ދެއަތްތިލައިގެ އިނގިލިތައް ފޭނުކޮށް، ރީތިކޮށް ޤިބުލައަށް ބޭއްވުން. އަތްތިލަ ކޮނޑާ ހަމަޔަށް ނުވަތަ ކަންފަތާ ހަމަޔަށް ނުވަތަ އެ ދެމެދުން ހިސާބެއްގަ ބޭއްވުން. ސަޖިދަ ކުރުމުގަ ޖަމަލު ބަނޑު ޖަހާހެން ތިރިވުމާ، ކުއްތާ ބަނޑު ޖަހައިގެން އޮންނަހެން މުލައްދަނޑި ދަމާލާފަ ބޭއްވުން ވަނީ ނަހީ ކުރައްވާފައި. ސަޖިދައިން ތެދުވުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދައިން ތެދުވެވަޑައިގަންނަވާ ހިނދު ތަކްބީރު ވިދާޅުވޭ. الله أكبر. ދެސަޖިދަ ދެމެދު އިނުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ވާތު ފައިތިލަފުޅު މަތީގަ އިށީނދެވަޑައިގެން، ކަނާތު ފައިތިލަފުޅު ކޮޅަށް ޖައްސަވާ އިނގިލިފުޅުތައް ޤިބުލައަށް ވާނެހެން ބަހައްޓަވޭ. ދެސަޖިދަ ދެމެދު އިނދެ ކިޔާ ދުޢާ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދާގަ އޮންނަވާ މިންވަރުގެ ހިނދުކޮޅަކަށް ދެ ސަޖިދަ ދެމެދުގައިވެސް އިންނަވައޭ. އަދި އެހިނދު ވިދާޅުވަނީ، رب اغفر لي، رب اغفر لي. އެއަށްފަހު މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނެއްކާވެސް ތަކްބީރު ވިދާޅުވެ ދެވަނަ ސަޖިދަ ކުރައްވައޭ. الله أكبر. سبحان ربي الأعلى. ދެން އެކަލޭގެފާނު ސަޖިދައިން ތެދުވެވަޑައިގެން ކުޑަ ހިނދުކޮޅަކަށް އިށީނދެވަޑައިގަންނަވޭ. މި އިށީނުމަކީ ޖިލްސަތުލް އިސްތިރާޙަ. އެއަށްފަހު އެކަލޭގެފާނުގެ ދެއަތްޕުޅުގެ މައްޗަށް ބުރަވެވަޑައިގެން ދެވަނަ ރަކުޢަތަށް ތަކްބީރު ވިދާޅުވަމުން ތެދުވެވަޑައިގަންނަވޭ. الله أكبر. ނަމާދުގެ ދެވަނަ ރަކުޢަތް. ނަމާދުގެ ދެވަނަ ރަކުޢަތް ވެސް ކުރާނީ ފުރަތަމަ ރަކުޢަތް ކުރި ފަދައިންނޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފުރަތަމަ ރަކުޢަތަށްވުރެ ދެވަނަ ރަކުޢަތް ލުއި ކުރައްވައޭ. ދެވަނަ ރަކުޢަތުގެ ސަޖިދައިން ތެދުވެ ދެން އިށީންނާނީ އައްތަޝައްހުދަށޭ. އައްތަޙިއްޔާތަށޭ. އައްތަޝައްހުދުގަ އިންނާނެ ގޮތް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ވާތު ފައިތިލަފުޅު މަތީގަ އިށީނދެވަޑައިގެން، ކަނާތު ފައިތިލަފުޅު ކޮޅަށް ޖައްސަވާ އިނގިލިފުޅުތައް ޤިބުލައަށް ވާނެހެން ބަހައްޓަވައޭ. މި އިށީނުމަށް ކިޔަނީ އިފްތިރާޝަށް އިނުމޭ. އެކަލޭގެފާނު އައްތަޙިއްޔާތުގަ އިންނަވާ ހިނދު، ދެއަތްޕުޅު ދެފައި ފަލަމަސްގަނޑުމަތީން ކަކުލާ ހަމައިގަ ބާއްވަވާ، ކަނާތްޕުޅު މުއްކަވާ، މެދު އިނގިއްޔާ ބޮޑުވާ އިނގިލި ޖައްސަވާ، ބޮޅެއްހެން ހައްދަވާ، ޝަހާދަތް އިނގިލިން އިޝާރާތް ކުރައްވައޭ. އަދި އައްތަޙިއްޔާތުގަ އިންނަވާ ހިނދު ޝަހާދަތް އިނގިލިފުޅަށް ބައްލަވައޭ. އައްތަޝައްހުދުލް އައްވަލް. ފުރަތަމަ އައްތަޙިއްޔާތު. التحيات لله والصلوات والطيبات. السلام عليك أيها النبي ورحمة الله وبركاته. السلام علينا وعلى عباد الله الصالحين. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. ހަތަރު ރަކުޢަތް ނަމާދެއްގަ ނަމަ، މި ހިސާބަށް ކިޔުމަށްފަހު ތަކްބީރު ކިޔާ ތިންވަނަ ރަކުޢަތަށް ތެދުވާނީއޭ. އަދި ދެ ރަކުޢަތް ކުރުމަށްފަހު އައްތަޙިއްޔާތަށް އިށީންނާނީއޭ. ފަހު އައްތަޙިއްޔާތަށް އިށީނުން. ނަމާދުގެ ހަތަރުވަނަ ރަކުޢަތުގަ އިށީންނައިރު، ވާތްފަރާތަށް ބުރަވާނޭހެން ފިނދުމަސްގަނޑު މަތީގަ އިށީނދެ، ވާތު ފައި ކަނާތު ފައިގެ މާކަޅުވާ މަސްގަނޑާ ކަށިމައްޗާ ދިމާލަށް ބޭރުވާގޮތަށް ބާއްވާ، ކަނާތު ފައިތިލަ ކޮޅަށް ޖަހާ، އިނގިލިތަކުގެ ކޮޅު ޤިބުލައަށް ވާނޭހެން ބެހެއްޓުން. މިފަދައިން އިށީނުމަކީ ތަވައްރުކަށް އިނުމޭ. އަދި ފަހު އައްތަޙިއްޔާތަށް އިންނަ ހިނދު ކަނާތް ފައި ފަލަމަސްގަނޑު މަތީގަ ބާއްވާ، އިނގިލިތައް މުއްކަވާ، މެދު އިނގިއްޔާ ބޮޑުވާ އިނގިލި ޖައްސާ ބޮޅެއްހެން ހަދާ، ޝަހާދަތް އިނގިލިން އިޝާރާތް ކުރަމުން ދުޢާ ކުރާނީއޭ. އަދި ވާތު ފައި ފަލަމަސްގަނޑު މަތިން ކަކުލާ